원래 우리는 사발을 다용도로 쓰이지만 근래에는 보통 가루차를 마실 때 사용하는 그릇을 일컫는 고유명사로 사용한다. 가루차를 마시는 사발의 선택은 포차의 방법에 따라 형태와 장식 그리고 색감을 선택해서 사용해야 한다. 즉 사발의 색상과 형태에 따라 연두빛 포말과의 색의 대비를 감상하기 때문이다. 사발 안에 우주가 담겨 있다는 말은 작은 사발을 만드는 공정과 이치가 세상에 소용되는 사물들의 이치와 모두 같이 적용된다는 것을 의미하며 기물에 담겨진 빛깔, 형태, 웅장함, 자연스러운 선 등 다양한 감상 요소와 이를 사용하는 사람의 심성까지도 자연을 이해해야 한다. 특히 연두색, 녹차가 담긴 사발에 비춰진 하늘빛까지도 사발이 가진 기능임을 알아야 한다. 16세기 일본에서 형성된 와비사비다도의 규율과 기능성을 고려하여 만든 기물들로 다양한 색상의 왕과 어우러지는 연두빛 가루차를 보는 즐거움을 감상할 수 있다. 또한 한 잔의 녹차를 마실 때에도 차나무의 성심과 다농의 수고와 차를 나누는 벗들의 기쁨을 함께 공경하고 감사해야 함이 올바른 차 마시는 법이며 바른 마음을 위한 차 마심의 의미를 충분히 이해하는 것이라 할 수 있다.